이번 영상에서는 청력 검사의 진행 방식을 설명해 드리겠습니다. 먼저 검사자는 환자의 청력과 관련된 몇 가지 질문을 하게 됩니다. 청력이 얼마나 떨어졌다 느끼는지, 소음에 대한 노출이 있었는지, 한쪽이 다른 쪽보다 더 안 들리는지 등입니다. 다음으로 수능 청력 검사를 시행하게 됩니다. 헤드폰을 착용하고 다양한 크기의 소리를 제시하여 얼마나 작은 소리까지 들을 수 있는지 확인하게 됩니다. 다음으로 어음 청력 검사를 시행하게 됩니다. 환자가 음성과 소리를 이해하는데 문제가 있는지를 검사하게 됩니다. 검사자가 표준화된 특정 단어를 불러드리고 이를 듣고 피검사자가 얼마나 따라하실 수 있는지를 측정하게 됩니다. 마지막 검사는 이소골의 상태와 고막의 운동성을 확인하는 고실도 검사입니다. 통증을 유발하지 않는 검사로 중이의 상태를 식별하고 다른 진단과 감별하는 데 도움을 줍니다.